คืนวันจันทร์วันนี้ก็ วันโกนละก้าวันนี้เนาะ ญาติโยมตังหลาย ซึ่งเฮาก็จะได้เข้าวัดเข้าวากั๋นเป๋นลำดับต่อไป ก่อนตี้จะเข้าวัดเข้าวากั๋นนั้น ก็ลองพินิจพิจารณาดู ว่าวันเวลาตี้เฮาไปวัดไปวานั้นก็เป๋นเวลาเมินนานมานักแก่ ตั้งแต่เด็กแต่เล็กมาเนาะ มาจ๋นเถิงปัจจุบันนี้ กี่วันกี่เดือนกี่ปี๋แล้ว ตี้เฮาได้ปากั๋นไปวัดไปวา กี่ครั้งกี่หนก็บ่อาจจะนับได้ บ่ว่าจะเป๋นวัดเฮานี่ก็ดี วัดอื่นวัดไก๋ตี้เฮาเกยไป รวมเถิงสถานตี้งานต่างๆ เฮาก็ไปกั๋นนักไปกั๋นหลายแล้ว ต่างผู้ต่างคนก็ไปกั๋นแสวงบุญ เรียกว่าแสวงบุญ ก๋านแสวงบุญก็เพื่อจะได้ หื้อได้บุญเนาะ เมื่อไปเถิงสถานตี้แล้ว ก็บางตี้บางแห่งก็จะเริ่มต้นด้วยก๋านไหว้พระฮับศีล บางคนก็ได้บุญก่อนนั้น ก่อนตี้จะทำพิธีกรรมตางศาสนา บางคนก็ไปเริ่มได้บุญเอาต๋อนตี้พิธีกรรมตางศาสนาจะเริ่ม ต่อไปขอเชิญท่านประธานจุดธูปเทียน เนี่ยนะ บูชาพระรัตนตรัย ก็เริ่มกั๋นตั้งแต่หั้นละ ก็จะได้บุญได้กุศลตั้งแต่หั้นไป บางผู้บางคนก็ ปุ้น ใก้จะจบพิธีหมดแล้วบ่ เถิงจะไปได้บุญเอาต๋อนปุ้นก็มี บางคนตั้งแต่เริ่มเข้าไปในงาน ก็ยังบ่ได้บุญเตื้อ เปิ้นทำพิธีก็ยังบ่ได้บุญเตื้อ ทำพิธีแล้วก็ยังบ่ได้บุญเตื้อ ต๋อนจะปิ๊กบ้าน พิธีเปิ้นแล้วหมดจะปิ๊กบ้าน ก่ำลังมาได้บุญเอาต๋อนนี้ก็มี ต๋อนตี้จะปิ๊กบ้านละ มันจะได้ว่าอย่างอั้น ญาติโยมตังหลาย ความตั้งใจ๋จะฮับเอาบุญ ความตั้งใจ๋จะหื้อเป๋นบุญนั้น มันมีโอกาสมีเวลาตี้แตกต่างกั๋น โอกาสเวลาแตกต่างกั๋น จะได้บุญด้วยประการใด ก็อย่างตี้เฮาเกยได้ยินกั๋นมา ตั้งแต่โบร่ำโบราณ บอกว่าบุญจะได้ก็ต่อเมื่อเฮามีก๋านฮับศีลหื้อตานนี่เนาะ ฮับศีลให้ทาน อย่างนี้ แล้วก็แผ่เมตตา เจริญภาวนา แผ่เมตตา นี่ แล้วก็เมื่อแผ่เมตตาแล้วก็ตั้งจิตอุทิศส่วนบุญตี้ได้แล้วไปหื้อแก่ผู้ตี้เฮาต้องก๋านจะหื้อ เปิ้นนับตั้งแต่มาตาปิตา มาตา มารดาบิดาเนาะ ครูบาอาจารย์ มิตรสหาย เพื่อนฝูง ญาติกา อญาติกา สัพเพสัตตา นะ รวมหมดเลย สัพเพสัตตา สัตว์ทั้งหลาย ตี้เป๋นญาติก็มี ตี้ไม่ใจ้ญาติก็มี ตี้เป๋นอื่นก็มี แผ่เมตต๋าไป ผู้ตี้เฮาแผ่เมตต๋าไปหื้อด้วยความตั้งอกตั้งใจ๋ เปิ้นก็จะได้ฮับบุญส่วนนั้นจากเฮา คนบ้านร่องบัวลอย ก่ำลังออกอากาศอยู่เนาะ ฟังดู ฟังไป ฟังไป เนาะ ว่าได้ ก่ำลังออกอากาศอยู่แอ เปิดวิทยุฟังก่อนเนาะ เปิดวิทยุฟังเนาะ ก่ำลังออกอากาศอยู่บ่าเดี่ยวนี้ เข้าใจ๋ เปิดฟัง จั่งนั้น แสดงว่าบ่ฟังวิทยุนี่ แม่อุ๊ยนี่นะ แหะ หายแซบละ มันยังอีกอะ มาฮับเน่อก็บ่ดี มันจะมีข่าวด่วนนี่เนาะ ก็จะต้องได้ฮับ เมื่อฮับไปแล้ว ถ้ามันด่วนก็แล้วไป ถ้ามันบ่ด่วนก็แล้วไป เอ้า มาว่าเถิงก๋านไปทำบุญทำตาน ก็ไปกั๋น ลักษณะ ต้นเหตุตี้เฮาจะได้บุญ เปิ้นก็บอกว่า หื้อเริ่มต้น หื้อเริ่มต้นโดยก๋านมีศีล ในท่ามกลาง หื้อตาน หื้อตานแล้วก็เจริญเมตตาภาวนา กำจ๋ำกัดความมันก็บอกว่าทาน ศีล ภาวนา หื้อมันครบตังสามประก๋านนี่ ศีลก็ได้ ทานก็ได้ ภาวนาก็ได้ บ่ดักเน่อ ออกอยู่ ก็ลองดู ญาติโยมตังหลาย ลองพินิจพิจารณากั๋น เผื่อว่าจะได้เอามาทบทวนเนาะ เอามาทบทวนกั๋น เสียงตังดอยหล่อดักปิ้งอะ ได้ยินเปิ้นแจ้งมาในว่าดักปิ้ง เข้าไปใหม่เน่อ สงสัยสัญญาณจะไปบ่เถิงดอยหล่อละ เออ มาละ มาละ เมื่อต้นรายก๋านมันตึงเป๋นอย่างเนี้ย กำเดียวก็ตังปู๊นแจ้งมา กำเดียวก็ตังนี่แจ้งมา ก็ดีเหมือนกั๋นนะ เผื่อไปเถิงต้ามก๋างมันจะได้บ่วุ่นวะวุ่นวายเนาะ เออ ตังนี้เฮาก็ว่ากั๋นไป แก้ไขกั๋นไป วันนี้สภาพอากาศดีเนาะ ญาติโยมตังหลาย เออ ตางวันออกนี่บ่ใจ้เหมือนตางวันตกเน่อ ตางวันตกแจ่งเหนือปู๊นนี่บ่ฮู้ไหน ตางวันตกแจ่งเหนือปู๊นนะ อำเภอตี้อยู่ตางวันตกแจ่งเหนือ เวียงป่าเป้าปู๊นนะ หันครึ้มๆ ตังปู๊นเหมือนกั๋นนะ เออ แต่ตังเวียงป่าเป้านี่ อากาศสบายสบาย ตี้ตุ๊ลุงดอยอยู่นี่นะ กับตี้สถานีดารุณีนี่ สบายสบาย วันนี้ออกสองสถานีเนาะ ตี้เวียงป่าเป้านี่ เออ เลือกฟังเอาได้เลย เออ สายใต้ก็แม่ขจารโมเดิร์นเรดิโอ 94.50 เมกะเฮิรตซ์ ทีมงานของคุณแม่อนง พรหมมินทร์ นะ สายเหนือนี่ก็ 103.50 ทีมงานของคุณโยมดารุณี แล้วก็สายต่างจังหวัด อันนี้ก็ฮับไปเครือข่ายคลื่นสีขาวเพื่อชาวประชา เปิ้นฮับไปออกยังสถานีต่างๆ มีตั้ง 21 สถานีก่อนนะ เจริญพร ว่าจาได้ อ๋อ ครับ ไหว้สาเจ้า เออ มีหยังรายงานพ่อง โยมอยู่อำเภอแม่ทา จังหวัดลำพูนเนี่ยเจ้า เออ มีรายงานว่าจาได้ ชัดเจนดีอี้ อ๋อ เจ้า ฮับฟังคลื่นไหน ฮับฟังตี้ 107.70 วัดไตร วัดเสาหินน่ะ เออ เออ วัดฝายหิน เจ้า ฟังตุ๊ลุงก็สบายใจ๋ เออ บึดก็โทรมาเนาะ บึดก็โทรมา เดี๋ยวมันจะลืมเรื่องตี้อู้ไปเหีย เออ สาธุ สาธุ ปุ้นเน่อ ถ้าบอกหื้อโทรก็โทร เดี๋ยวจะมาต่อนี่แหมกำเนาะ ต่อตี้ว่า เออ เฮาปากั๋นไปทำบุญทำตานมาตั้งแต่ไหนแต่ใดแล้วเอ้ยนะ ตั้งแต่เมื่อเป๋นละอ่อนมาละ กู้คนน่ะ ตั้งแต่เป๋นละอ่อนมาปุ้น ตวยก้นป้ออุ๊ยแม่อุ๊ยไปวัดไปวา จ้วยเปิ้นก๋ำขันข้าวตอกดอกไม้ จ้วยเปิ้นติ้วสแลก ติ้วสแลกแบกสลาดกั๋นเนาะ เออ ไปวัดไปวาก็นักก็หลาย ตั้งแต่หั้นมา นับจากนั้นมาก็ตั้งแต่ฮู้กำคนมาก็ไปเซาะบุญ เซาะบุญ เซาะไป เซาะไปติ๊กๆ บางคนยังกึ๊ดใจ๋อยู่ว่าบุญนี่มันเป๋นตั๋วเป๋นตี๋นอยู่อี้นะ เออ บางคนนี่ก็ยังกึ๊ดใจ๋ว่า ผาถนาขอหื้อได้ไปเกิดเป๋นเตวบุตรเตวดา อยู่บนสวรรค์จั๊นฟ้านี่ลอ ในความฮู้สึกนึกกึ๊ดของคนบางคนน่ะเนาะ ยังกึ๊ดใจ๋อยู่ว่า ตึงวันนี้นะ ยังปากั๋นกึ๊ดใจ๋อยู่ว่า สวรรค์จั๊นฟ้านั้นมันจะเป๋นจั๊น เป๋นจั๊น เป๋นจั๊น อย่างจั๊นคอนโดนี่เองลูก นี่ความฮู้สึกยังมีอย่างอั้นอยู่ อย่างว่า จั๊นแรกนี่จั๊นหยัง จตุมหาราชิกา เออ อันนี้เป๋นตึกจั๊นแรก เอโล เข้าไปก็ปะเองนะ เออ จั๊นจตุมหาราชิกา พอสวรรค์จั๊นตี้สอง อันนี้ต้องขึ้นคันไดไปแถมจั๊นนึ่ง เออ อย่างกับตี้เฮาไปโรงพยาบาลน่ะเนาะ เออ จะขึ้นคันไดไปก็ได้ พอจั๊นตี้สอง พอสวรรค์จั๊นตี้สามก็ต้องขึ้นคันไดไปแถม เออ แต่ว่า ก๋านขึ้นสวรรค์นั่นเหมือนกับก๋านขึ้นลิฟต์ ต๋ายไปแล้วจะไปเกิดในจั๊นใดอีโล ในความฮู้สึกนั่นนะ ความฮู้สึกของคนบางคนนะ ฮู้สึกว่า โอ้ สวรรค์เนี่ยก็เหมือนกับอย่างกับตึก 16 จั๊นเนี่ย สวรรค์ เอ้ย สวรรค์หกจั๊นเนี่ยก็เหมือนกับตึกหกจั๊น เออ ตึกหกจั๊นเนี่ย ถ้าเฮาจะไป จะลุกจากจั๊นหนึ่งขึ้นไป ถ้าเฮาไปเกิดจั๊นหกปู้นนี่ ก็เหมือนกับว่าเฮาเข้าไปในห้องกดลิฟต์ เออ พอกดปุ๊บก็ มันจะขึ้นไปตืดไปเถิงจั๊นหกปู้นเลยอะ เออ บางคนก็ยังกึ๊ดอย่างอั้นอยู่ ถ้าไปกึ๊ดอย่างอี้ก็ เออ กึ๊ดทำไมเนอะ สวรรค์มันบ่ใจ้เป๋นจั๊นเป๋นจั๊นอย่างตึกนี่นะ เออ มันบ่ใจ้เป๋นจั๊นเป๋นจั๊นอย่างตึกนี่นะ เดี๋ยว ญาติโยมขออนุญาตอันแจ้งข่าวนี้กำเน่อ บอกหื้ออันตุ๊เจ้าลูกวัดก่อน ก็จะขอพิมพ์เอา อ้าว เรียบร้อยไปห้องนึ่ง ตกลงว่าสวรรค์นั้นบ่ได้เป๋นจั๊นอย่างกับตึกคอนโด จะไปเข้าใจ๋อย่างอั้น เพราะจาใด เพราะว่ามันเปิ้นแบ่งจั๊นระดับของจิตใจ๋เพ่นะ ระดับของจิตใจ๋ จิตใจ๋ถ้ามีคุณธรรมเหมาะอั้น ต๋ายไปแล้ว หรือบ่ต๋าย ก็จะมีความสุขในระดับนั้นเอียะ ถ้ามีคุณธรรมระดับนั้น จะมีความสุขแถมระดับนึ่ง อี้ลูก จะขอเปรียบเทียบเนาะ ว่าสวรรค์ตี้มันมีอยู่ในอกมโนหก มีอยู่ในใจ๋นี่มันเป๋นจาใด ในเมืองมนุษย์นี่ ถ้าเฮาลองนึกย้อนหลังไปตั้งแต่เฮาเป๋นละอ่อนมาจ๋นเถิงบ่าเดี่ยวนี้นะ ความสุขของเฮา ความสุข ความสนุกสนาน ความเพลิดเพลินของเฮานี่ แต่ละวัยนี่มันแตกต่างกั๋น วัยละอ่อนแบเบาะ มอกปอฮับฮู้ได้ว่าอันใดคือสุข อันใดคือตุ๊กข์ วัยนั้นมันจะมีความสุข อย่างเฮาจะหัน อย่างคนตี้เลี้ยงละอ่อนนี่จะฮู้ไอ้เต๊อะ แต่ตุ๊ลุงนี่บ่ได้เลี้ยงละอ่อน ออกโฮงเฮียนมาก็เข้าบวชมาจ๋นเถิงบ่าเดี่ยวนี้ ก็บ่ฮู้ เลี้ยงละอ่อนนะ มัน ละอ่อนมีความสุขในวัยนั้นอย่างใด ในวัยนั้นอย่างใด แต่เต้าตี้สังเกตผ่อนี่ ละอ่อนตี้มันมอกปอตี้จะฮับฮู้เรื่องได้เนี่ย อย่างละอ่อนตี้มันชอบหื้อแม่มันอุ้ม หื้อป้อมันอุ้มนี่ ถ้าป้อแม่มันได้อุ้มแล้วมันมีความสุข มีความสุข มีความสบาย ถ้าเปิ้นบ่อุ้มก็เขเปิ้นอุ้ม บางคนปอได้ใหญ่มา ปอย่างไปอะ ก็ยังเขป้อแม่อุ้มอยู่ มันมีความสุขอะ มันมีความสุขอย่างนั้น อันนั้นแถมระดับนึ่ง แล้วถัดขึ้นมาละอ่อนมันในเมื่อมันปอตี้จะมีของเล่น มีหยังตี้เป๋นของเล่น เป๋นของประจ๋ำตั๋ว ประจ๋ำใจ๋ ประจ๋ำความฮู้สึกของมันแล้ว มันก็จะมีแต่ละคน แต่ละคนก็แตกต่างกั๋น ละอ่อนบางคนมีตุ๊กต๋า ตุ๊กต๋าหมี ตุ๊กต๋าแมว ตุ๊กต๋าลิง จะต้องอุ้ม จะต้องหอบอยู่ตลอดเวลา มันมีความสุขของมัน จากตี้เกยไปกอด ไปฮบหื้อป้อหื้อแม่ได้อุ้ม ทีนี้มันก็มาอุ้มตุ๊กต๋า อุ้มของเล่นของมันแตนไป อย่างละอ่อนป้อจายบางคนก็มีของเล่นอย่างอื่นนะ อาจจะมีรถกา มีปืนกา มีอะหยังกา ของเล่น มาอย่างละอ่อนบ่าเดี่ยวนี้ก็มีเกมกา มีโทรศัพท์กา อันนั้นก็เป๋นความสุขของเขา นี่ แล้วมาเถิง เอ้า มาเถิงวัยหนุ่มวัยสาวแล้ว ความสุขของเขาอยู่ตี้ไหน ความสุขของเขาก็คือก๋านได้ไป ก๋านได้ไปฮักไปเมาเปิ้นนี่นะเนาะ แม่ญิงก็เมาป้อจาย ป้อจายก็เมาแม่ญิง เซาะหาวิธีใดตี้จะหื้อเปิ้นฮักเปิ้นเมา ก็หาวิธีก๋านต่างๆ ตึงแม่ญิงป้อจาย สะป๊ะสะเป๊ด บางคนบางต้านเถิงกับทุ่มเท ทุ่มเทประดับ ดัดแป๋งแต่งตั๋ว อันใดมันบ่ดีบ่งามก็เอาออก เอาของตี้ดีตี้งามตี้เปิงใจ๋เข้าใส่ ก็เพื่อจะสร้างจุดสนใจ๋หื้อแก่ฝ่ายตรงกั๋นข้าม หรือว่าคนอื่นตี้เปิ้นผ่อตั๋ว ก็สร้างจุดสนใจ๋ขึ้นมา สร้างจุดเด่นขึ้นมา ในวัยหนุ่มวัยสาว มีสะป๊ะ แล้วก็มาเถิงวัยคนใหญ่ วัยคนใหญ่ อันนี้วัยคนใหญ่ก็มีความสุขเกี่ยวกับหยังล่ะ ก๋านได้ฮิได้หา ได้ก๊าได้ขาย ได้เงินได้ทอง ได้ก๋านได้งานทำตี้ดี มีความมั่นคงต่อก๋านต่องานชนิดนั้น เปิงอกเปิงใจ๋ มาเถิงวัยเฒ่าชะแลแก่ชราแล้วก็นี่เริ่มจะป่อยละ เรื่องตี้จะยึดเหนี่ยวตางด้านจิตใจ๋เป๋นสิ่งสำคัญสำหรับคนเฒ่าคนแก่ไปละ จะเซาะแสวงหาเขาทำบุญกั๋นตี้ไหน ครูบาตี้ไหน ตี้เปิ้นขึ้นจื้อลือชา ครูบาตี้ไหน ตี้เปิ้นอู้ดีอู้เก่ง อู้แล้วม่วน อู้แล้วสบายใจ๋ ก็อยากจะไปฟัง อยากจะไปสนทนา อยากจะไปฮ้ายไปฮอม อยากจะทำบุญนั่นแหละ เรื่องของเรื่องก็อยากจะหื้อได้บุญ บางคนนี่ยังบ่ใจ้แต่เฉพาะไปบริจาคฮ้ายฮอมเต้านั้น ฝากเนื้อฝากตั๋ว ฝากจีวิตจิตใจ๋ไว้กับต้านเจ้าครูบาพระสงฆ์องค์สังฆเจ้า หรือว่าเจ้าสำนักต่างๆ บางคนก็บ่ได้เข้าหาวัดหาวา ปุ้นไปตางเปิ้งตางเจ้าสำนัก เจ้าตำหนักต่างๆ ตำหนักนั่นตำหนักนี่ก็ว่ากั๋นไป แล้วแต่ว่าใผจะไปมอบจีวิตจิตใจ๋หื้อกับผู้ใด บางคนก็หลงไปเถิงกับว่า โอ้ ขอมอบจีวิตจิตใจ๋ไว้กับต้านนี่แหละ ถ้าต๋ายไปก็ขอเกาะผ้าเหลืองไป ขอเกาะคุณงามความดี เกาะบุญเกาะกุศล จะเปิ้งบุญของต้านเนี่ย เหมือนกับเฮือสะเปาลำใหญ่ เหมือนกับเฮือ เหมือนกับรถ ต้านนี่เหมือนกับรถตี้จะปาพวกข้าพเจ้าตังหลายไปสู่จุดหมายปลายตาง ขอมอบจีวิตจิตใจ๋ร่างก๋ายหื้อแก่ต้าน หื้อต้าน แล้วแต่ต้านจะปาไปไหนไปหมด ไอ้นะ อย่างอี้ก็มี เอ้า ทีนี้เอามาพิจารณาดู ในวัยเด็กมีของเล่นต่างๆ มีตุ๊กตา มีของเล่นสะป๊ะ ในวัยเด็ก แล้วถ้าเฮาถามตั๋วเก่าเฮาแล้วว่า แต่ก่อนนั้นเฮาหุมอะหยัง เฮาฮักขนาดนัก เฮาตุ๊กตา ฮักขนาดนัก ตุ๊กตาหมี ตุ๊กตากระต่าย ตุ๊กตาลิง เนาะ เฮาเอามาอุ้มมาหอบ มากำมานอนตวย บางคนยังเก็บไว้จ๋นเถิงบ่าเดี่ยวนี้ก็มี นี่ของสะสม อันนี้มาแหมเรื่องนึ่งอะ บ่ว่ากั๋นนะ เดี๋ยวจะลามจะเลยไปตี้อื่น ของเหล่านั้น ในวัยนั้นถ้าหากว่ามีใผมาลู่มาแย่งมาชิงของเฮา เฮาจะเกิดความบ่ปออกบ่ปอใจ๋ เฮาจะโขดจะเกลียดเนาะ จะโขดจะเกลียดว่า เออ ใผมาลู่มาแย่งมาชิง ฟังวิทยุก่อนเนาะ เฮาอยู่ในวัยละอ่อน แล้วทีนี้ ในวัยละอ่อนนั้นเฮามีของเล่นต่างๆ เฮาก็ฮักของเล่น เฮาหวงของเล่น ใผจะมาลู่มาแย่งมาชิงเอาก็ตึงบ่ได้ นี่เฮาติดของเล่น เฮาถือว่าของเล่นนั่นเป๋นของจริงจังกับเฮาขนาดนัก เฮามอบชีวิตจิตใจ๋ไว้กับของเล่นเหล่านั้น ใผจะมาแย่งมาชิงมาทำลายบ่ได้ เพราะอะหยัง เพราะของเหล่านั้นเป๋นของฮักของหวงของเฮา นี่สำหรับเด็กย่อมมีของฮักของหวงก็คือตุ๊กตาและของเล่นต่างๆ นะ ตุ๊กตาและของเล่นต่างๆ แต่ป๊นจากวัยเด็กมาแล้ว มาเถิงวัยคนใหญ่ ถ้าถามว่า เฮายังฮักตุ๊กตา เฮายังเสียดายตุ๊กตาเหล่านั้น คือเสียดายเครื่องเล่นเหล่านั้น เป๋นชีวิตจิตใจ๋เหมือนกับเฮาอยู่ในวัยเด็กหรือไม่ เฮาก็คงจะตอบกำถามนี้ได้ว่า เฮาก็ฮักอยู่ แต่ก็ฮักจะนั้นจะนั้น มันบ่ซึ้ง มันบ่ลึก มันบ่ผูกพันเหมือนกับเมื่อเฮาอยู่ในวัยเด็ก เฮาอาจจะฮักแบบตี้ว่าเก็บไว้เป๋นของตี้ระลึก ฮักแบบตี้ว่าเก็บไว้หื้อลูกหื้อหลานได้ผ่อ แต่บางคนก็สลัดทิ้งไปเลย เอาโจ้งเข้ากองไฟไปเลย ใส่ถังขยะไปเลย บ่เสียดายนี่เนาะ บ่หันเสียดาย บ่อาลัยอาวรณ์หยังกับตุ๊กตากับของเล่นเหล่านั้น เก็บขว้าง เก็บขว้าง เก็บขว้างไปหื้อบ่ตกบ่เสี้ยง เป๋นจาใดว่าเฮาบ่เสียดายของเหล่านั้น เพราะมันป๊นวัยตี้เฮาจะไปเล่นอย่างอั้นเหียแล้ว ญาติโยมสาธุชนตังหลาย ข้อนี้ฉันใด คนตี้เปิ้นได้ศึกษาธรรม เฮียนธรรม ฮู้ธรรม ศึกษาธรรมะ เฮียนธรรมะ ฮู้ธรรมะ เข้าเถิงธรรมะ ย่อมจะสลัด บ่เสียดายสิ่งตี้บ่เป๋นธรรมะ ออกไปจากจิตจากใจ๋หื้อได้ แล้วก็ อย่างพระอริยะเจ้าตังหลาย ตี้เปิ้นหมดอาสวะกิเลสตัณหาไปแล้ว แล้วเปิ้นมาผ่อเฮาหมู่เฮาตังหลาย ตี้ยังมีกิเลสตัณหา ยังมีความเพลิดเพลินมัวเมาอยู่ในลาภในยศในจื้อในเสียงในความสุขตี้เป๋นโลกีย์อยู่ เปิ้นก็จะเหมือนกับเฮา เปิ้นก็หันเฮา เหมือนกับเฮาหันละอ่อน ตี้เล่นของเล่นตี้เป๋นตุ๊กตาของเล่น เป๋นรถเป๋นปืนเป๋นจิ๊กซอว์หยังต่างๆ ตี้เอามาต่อมานี่กั๋น ใผจะเยียะ ใผจะเยียะ ใผจะมาทำลายบ่ได้ หวงแหนหึง โลภะโทสะโมหะ เหมือนกับของเล่นเหล่านั้น ในวัยเด็กๆ ฉันใด พระอริยเจ้าตังหลาย เปิ้นเดินไปสู่ตางตี้เปิ้นป๊นจากของเล่นเหล่านั้นไปแล้ว แม้กระทั่งทานศีลภาวนา เหล่านี้เปิ้นก็ป๊นขึ้นไปแล้ว เปิ้นป๊นขึ้นไปแล้ว เปิ้นก็เหลือแต่อริยธรรมคุณธรรมของเปิ้น แล้วเปิ้นก็มองหันเฮานี่ เป๋นเรื่องตี้น่าตลก เป๋นตี้เอ็นดูเนาะ เนี่ย ก็อย่างกับเฮาเอ็นดูละอ่อนตี้มันหวงมันแหนของเล่นของมัน ถ้าละอ่อนถามว่า อ้าว อุ้ย เอาปืนนี่บองเนาะ อุ้ย ยิงเล่นกั๋นบ่ เนี่ย เฮาเล่นกล้องทบบ่ อุ้ย เอาตุ๊กตาบ่ น้องมีสองอัน จะปั๋นหื้ออุ้ยอัน แล้วหื้ออุ้ยฮักอย่างน้องนี่นะ เนี่ย โอ้ มันก็บ่เล่น บ่เอาเนี่ย เพราะอย่างใด เพราะคนเฒ่ามันเวย มันป๊นวัยตี้จะเล่นตุ๊กตาไปเหียแล้ว ข้อนี้ฉันใดพระอริยเจ้าตังหลาย แล้วก็ผู้ตี้ ผู้ตี้เข้าเถิงบุญ ได้บุญ ฮับผลของบุญแล้ว ก็ฉันนั้น ฉันนั้น นี่เฮามีความเข้าใจ๋เรื่องของบุญ เรื่องของก๋านทำบุญ เฮาพยายามทำบุญมาตลอด ก๋านทำบุญของเฮาก็เปื้อจะหื้อได้เป๋นอุปกรณ์ เป๋นเครื่องไม้เครื่องมือ ตี้จะเอามากำจัดสิ่งชั่วร้ายตังหลาย ตี้มันมีอยู่ในจิตสันดานของเฮานั้นนะ เฮามีความโลภเป๋นพื้นฐานมาจากจิตจากใจ๋ มันติดนิสัยสันดานของเฮามาตั้งหลายภพหลายจาติแล้ว มาเถิงจาตินี้มันไปต่อยอดแถม พอมันเถิงขีดเถิงขั้นระดับนึ่งขึ้นมา ความโลภต่างๆ ความโลภ ความโกรธ ความหลงต่างๆ ตี้มันมีอยู่ในขันธสันดานของเฮาตั้งแต่อดีตชาติ ปุเรมชาติ สะสมไว้เมินเข้า เมินเข้า มันก็ติดอยู่ใน นอนเนื่องอยู่ในขันธสันดาน ไปเกิดในภพใดมันก็เอาไปตวยแถม ก็คือบุญกับบาปนั่นแหละ มันก็เอาไปตวย พอมันเอาไปตวยปุ๊บ เมื่อเถิงเวลาระดับนึ่ง ความฮู้ความสามารถ ความสำนึกในด้านจิตใจ๋มันไปเถิงระดับนึ่ง มันจะโผล่ออกมาเตื้อย่าง เตื้อย่าง เตื้อย่าง มันมีเจื้ออยู่แล้วเนาะ พอเฮาไปเยียะอย่างอั้นปุ๊บ มันจะเกิดความฮู้สึกตี้อันใดมันเป๋นเจื้อของความโลภ มันก็จะฮู้สึกใค่ได้ขึ้นมาตันทีตันใด ตังๆ ตี้ของนั้นเฮาบ่ควรจะได้ บ่มีสิทธิ์ตี้จะพึงได้ แต่ก็ไปใค่ได้ อู้ง่ายๆ อย่างตี้เฮาหันในโซเชียลอย่างต่างๆ เนี่ย ได้ยินเปิ้นถูกหวยรางวัลตี้หนึ่ง ก็เอามาแชร์กั๋น มาต่อกั๋น ส่งต่อไป หมอนั่นได้หวยรางวัลตี้หนึ่ง ใจ๋ของคนตี้ส่งนั้นบางทีก็อาจจะใค่ได้อย่างกับเปิ้นพ่อง เฮานี่หยังมาบ่ได้กำแล้ว หมอนั่นรวยแล้วรวยแถม มีสตางค์สามารถตี้จะซื้อหวยได้เถิง 20-30 ใบ แล้วมันก็ได้แต๊หอของมันเอง แล้วก็เฮานี่แอ้กับแม่ซื้อใบนึ่ง ก็ยังบ่ได้ หวังว่าจะได้ก็บ่ได้กับเปิ้น หรือบางทีบางคนไปหันเปิ้นขายข้าวขายของ มือเปิ้นขึ้น บุญเปิ้นหนุนเนาะ กรรมดีเปิ้นส่งเสริม เอาหยังมาตั้งในร้านก๊าตั้งไป เอาอะหยังมาก๊ามาขายก็ขายดิบขายดี เหมือนเทน้ำเทท่า เอามาบ่าเจ๊า บ่าแลงเสี้ยงหมด วันพูกเอามาเพิ่มแถม ก็ยังเสี้ยงแถมอยู่ โอ้ เฮาไปหันเปิ้นก๊าเปิ้นขายอย่างอั้น เปิ้นเอาอันนั้นมาขาย ตั๋วเองก็เปิดร้านก๊าเหมือนกั๋น ไปเอามาขาย วันนั้นวันค่ำซื้อของนั้นมาขาย 10 อัน ก็แล้วได้ขายแค่อันเดียว ตี้หมอนั่นเอามาขาย 10 อัน พอเถิงบ่าแลงมามันเสี้ยงหมด เฮาก็ใค่ได้อย่างมัน เฮาก็ใค่เยียะอย่างมันเนี่ย ก็ล่นตวยเปิ้นไป อันเนี้ยคือมันบ่ได้อย่างเดียวกั๋น มันบ่เต้ากั๋น ก็เพราะอะหยัง ก็เพราะว่าผลของบุญ ผลของบาป ตี้มันมาในบุเรมาชาติมันแตกต่างกั๋น ปายบ่ปอเมื่อมาพบมาปะในภพนี้จาตินี้ ช่องตางตี้จะเยียะจะทำหื้อบาปอกุศลต่างๆ เหล่านั้นมันลดน้อยถอยลง กลับบ่ไปเดินตางตี้ไปเพิ่มโลภ เพิ่มโกรธ เพิ่มหลง เพิ่มกิเลสตัณหาหื้อนักขึ้น นักขึ้น นักขึ้น ก็ถ้าต๋ายไปเกิดแถมจาตินึ่ง มันก็นักกว่าเก่าไปแถม มันก็ลอยตุ๊บป่องตุ๊บป่องอยู่ในโลภะโทสะโมหะอยู่นั้น บ่มีวันตี้จะได้ลิ้มรสของความสุขอันเกิดจากก๋าน ทำหื้อโลภะโทสะโมหะมันเบาลง เปิ้นมีวิธีก๋านเหมือนกั๋นลูก เออ วิธีก๋านก๋ำจัดโลภะโทสะโมหะเนี่ย เนี่ยจะใด เปิ้นจักเปิ้นจวนเฮาตังหลาย จ้วยกั๋นบริจาคเน่อ ฮ้ายฮอมนั่นฮ้ายฮอมนี่เน่อ จ้วยกั๋นสร้างนั่นแป๋งนี่เน่อ เนี่ยคือวิธีตี้จะทำหื้อลดความโลภ ลดกิเลสตั๋วนั้น ตี้มันนักหนาปาป้านนั่นน่ะ หยังก็ใค่ได้ ใค่ได้ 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 ขอหื้อได้เงินอย่างเดียวอะ เออ ขอหื้อได้ของอย่างเดียวอะ เรื่องตี้จะเอาไป จะเสียสละ จะยอมแบ่งปั๋นหื้อคนอื่นนั่น บ่มีอยู่ในความฮู้สึกเลย จะฮิจะเอาติ๊กติ๊ก ยิ่งฮิยิ่งหา ยิ่งเอาเต้าใดก็ยิ่งจ๋ม ยิ่งหาย ยิ่งหด เออ สังเกตบ่เน่อ บางคนนะ บ่ใจ้ว่าทั่วไปนะ บางคน พอยิ่งฮิยิ่งหา ยิ่งใค่ได้นักเต้าใด ก็ยิ่งหด ยิ่งหาย ยิ่งเซาะยาก ยิ่งนานได้ มันบ่ยอมตี้จะหื้อมันงอกมันเงยอะ อะหยังงอก อะหยังเงย ก็คือ คุณงามความดีของตางด้านทรัพย์สมบัติ เข้าของเงินทอง ช่องตางบ่ได้เปิดหื้อมัน เฮาไปปิดมันเหีย โดยความโลภ ความใค่อยาก ใค่ได้ ใค่มี จะเอาติ๊กติ๊ก ขอหื้อได้เป๋นเอา บ่เปิดตาง บ่เปิดตางตี้หื้อความใค่ได้ หื้อของตี้เฮาใค่ได้น่ะ มันงอกขึ้นมาโดยก๋านเปิดเส้นตาง ก็คือเสียสละ แบ่งปั๋น เรียกว่าให้ทานน่ะเนี่ย เปิ้นอู้กั๋นง่ายๆ ก็คือก๋านให้ทาน บ่ยอมหื้อทาน บ่ยอมเสียสละ ตางสมบัติเข้าของเงินทอง ก๋ำลังทรัพย์ ก๋ำลังก๋าย แม้กระทั่งก๋ำลังสติปัญญา มีความนึกความกึ๊ดดี แต่บ่อู้หื้อใผฟัง บ่บอกหื้อใผ บ่เอาความฮู้เผื่อแผ่คนอื่นเลย เรียกว่าบ่หื้อ บ่ยอมหื้อ เออ เมื่อบ่ยอมหื้อ ก็เหมือนกับว่าเฮาปิดตางตี้มันจะงอกเงยไปในวันตังหน้า มันบ่งอกบ่เงย เพราะเฮาไปทับถมมันเอาไว้เหีย ข้อนี้ฉันใด ทรัพย์สมบัติเข้าของเงินทองเหล่านี้เฮาได้มาโดย เฮามีมา เฮาได้มาโดยก๋านทำไว้ ทำเหตุไว้ในอดีต บ่ว่าจะเป๋นอดีตจาตินี้จาติก่อนก็แล้วแต่ เฮาทำไว้แล้ว เยียะไว้แล้ว แต่มาพอความโลภเข้ามาครอบงำจิตใจ๋ เฮาลืมไปเหีย ตังๆ ตี้เฮามีนะ เออ เฮามีของใจ๊ มีของกิ๋น มีตี้อยู่ตี้อาศัย มีเครื่องอุปโภคบริโภค มีหมด นั่นมีด้วยบุญเก่า แต่ก็พอมีอย่างอี้ปุ๊บลืมแหละ เออ บ่อยากจะแบ่งจะปั๋น บ่อยากจะหื้อ นั่นแหละคือเอาไป เอาขี้เหยื่อไปปิดทับถม แทนตี้มันจะงอกจะเงยขึ้นมาไปในวันตังหน้า มันก็บ่งอกบ่เงยได้ เพราะเฮาไปทับมันไว้เหีย อันนี้ส่วนนึ่งเนาะ ก็ลองพินิจพิจารณากั๋นดู เออ แล้วอีกส่วนนึ่งตี้ว่า สุขภาพร่างก๋ายของเฮานี่ บางคนก็มีสุขภาพร่างก๋ายสมบูรณ์แข็งแรง ปี๋ทั้งปี๋ เดือนทั้งเดือน เปิ้นเข้าโฮงยกโฮงยาเหมือนกับว่าเล่น แต่บางคนนี่บ่ได้ไปยื้อไปใจ๊เหียเลย บ่ได้ไปเข้าโฮงยกโฮงยา บ่ได้กิ๋นยาอะหยังสักอย่าง แต่สุขภาพร่างก๋ายก็ดี กิ๋นข้าวลำน้ำลง นอนหลับสบาย เออ บ่มีตุ่ม บ่มีบาดมีแผล เออ ก็ เกิดมาจากก๋านฮักษากายกรรมวจีกรรมตี้ดีแล้ว ตั้งแต่ต้นมา มาเถิงปัจจุบันนี้ บางคนก็ประมาทลาสาเลินเล่อ สุขภาพร่างก๋ายก็ดี บ่มีโรคภัยไข้เจ็บหยัง แต่ว่าบ่ได้ไปเพิ่มเติมต่อยอดของบุญอันนั้น ยังไปเบียดเบียนสัตว์ เอาไก่เอานกไปจ๋นกั๋นอยู่ ไปตกเบ็ดเซาะหาปูหาป๋า ไปฆ่าสัตว์ตัดชีวิต ไปทรมานสัตว์ตังหลายคนตังหลาย ยังไปเคียดแค้นหาวิธีกลั่นแกล้ง บ่ว่าคนและสัตว์หื้อได้ฮับความเดือดเนื้อร้อนใจ๋ ตี้ตั๋วเองบ่มีโรคภัยไข้เจ็บมานั้น ก็เพราะว่าบ่เกยไปเบียดเบียนหื้อคนอื่นสัตว์อื่นได้ฮับความเดือดเนื้อร้อนใจ๋ แต่สำนึกบ่ได้ บ่มีใผมาบอกตรงๆ เถิงจะบอกตรงๆ ก็บ่ยอมฟัง เพราะว่าถูกความมืดคือโมหะเข้าครอบงำ บ่ยอมฮับ บ่ยอมฟัง เปิ้นว่าสถานีวิทยุเปิ้นเปิดฟังกั๋นตึงวันตึงวันนา บ่สนใจ๋ โอ้ ฟังข่าวดีกว่า เนี่ย ฟังละครดีกว่า พอฟังข่าวฟังละคร แทนตี้จะได้สาระประโยชน์นักๆ ถ้าไปหลงไปกับมันเหียแล้ว จิตใจ๋มันก็เกิดความเครียด ความเครียด ดูหนังดูละครเรื่องใดก็มีแต่เรื่องอิจฉาริษยา ผ่อข่าวผ่อคราวก็มีแต่เรื่องฆ่าฟันบั่นเนื้อกั๋น สะสมความเครียดไว้ในจิตในใจ๋ ความเครียดตี้สะสมไว้เตื้อเล็กเตื้อน้อย เตื้อเล็กเตื้อน้อย ก็เหมือนกับยาพิษสารพิษต่างๆ ตี้เฮากิ๋นเฮาบริโภคเข้าไป พอเถิงเวลาวันใดวันนึ่งขึ้นมา มันก็ระบาย ระบายด้วยก๋านระเบิด ระเบิดออกมา ผัวเมียอยู่ตวยกั๋น เมื่ออยู่ตวยกั๋นใหม่ๆ ก็อู้กั๋นหนัวใค่หัวกั๋นม่วน พอเมินเข้าเมินเข้า สักจะมีอะหยังต่ออะหยังระหองระแหงกั๋นขึ้นมา กำอู้กำจ๋าภาษาดอกไม้หายแซ็บ เป๋นภาษานรก เป๋นภาษาเปรต เป๋นภาษาเดรัจฉานขึ้นมา ใส่กั๋น เบ๊ะบะ เบ๊ะบะ เพราะอะหยัง ก็เพราะว่าลืมบุญเก่าบุญหลังตี้ได้สั่งสมกั๋นมา แล้วเถิงเวลานั้นมาปุ๊บ บาปมันเสนอเงื่อนไขขึ้นมา เฮาก็ตวยมันตันที บาปมันสร้างความเครียด สร้างความเกลียด เฮ้ย ความเครียดเนาะ ความโขด ทีแรกก็โขดน้อยๆ หมกบ่ปอใจ๋เองนะ พอบ่ปอใจ๋ปุ๊บ ฝ่ายตรงกั๋นข้ามซ้ำไปยั่วด้วยความฮู้เท่าบ่เถิงก๋าน หรือบางทีตั้งใจ๋จะยั่วหื้อมันโขด ตั้งใจ๋จะต่อล้อต่อเถียง จะเอาชนะ จะเอาชนะคนตี้มันก่ำลังโขดอยู่แล้ว ด้วยก๋านขึ้นเสียง แสดงกิริยาอาก๋านต่างๆ เป๋นก๋านข่มขู่ข่มขวัญ หวังจะเอาชนะฝ่ายตรงกั๋นข้าม ด้วยพลังแห่งความโขดความเกลียดของตั๋วเอง นะ เนี่ยคือบ่ได้ใจ๊ความอดความทน บ่ได้ใจ๊ธรรมะเข้าข่มจิตข่มใจ๋ ปล่อยอารมณ์ไปต๋ามเรื่องต๋ามราว ผลตี้ได้ฮับเนี่ยนะ เป๋นคิงเป๋นฮา เป๋นบ่าเป๋นไอ หะน้ำใส่กั๋น เปี๊ยะตึงสองเบื้องเฟื่องฝ่าย ผลตี้ได้ฮับ กัมมะทายาโท ลูกเต้าหลานเหลนหันเข้าใส่ เอาแบบเอาอย่างไปเฮียนแถม ระวังหื้อดีนะ ละอ่อนสมัยนี้มัน มันบ่กั๋วป้อกั๋วแม่อย่างแต่ก่อนแล้วนะ แต่ก่อนนี่ไปเยียะมันบ่ดี หยุดเลยตันทีเนี่ย มันบ่เยียะแล้วนะ เออ ถ้าไปถามว่ามันบ่ดีอย่างใดแม่ ก็เปิ้นว่ามันบ่ดี ก็ตึกบ่ดีหั้นนะ ก็จะไปเถียง เออ หน้าง่อมไปหมดแล้ว หยุด บ่าเดี่ยวนี้บ่อย่างอั้นเนาะ ไม่ดียังไง เออ หาตางตี้จะหื้อเฮาอธิบายหื้อจ๋นได้ ถ้าบ่อธิบายหื้อได้ เออ มันเอาอะหยังอ่ะ เอาความฮู้สึกตี้มันได้ฮับก๋านฝึกก๋านสอนก๋านบ่มมา เออ เอามาใจ๊กับเฮาเลยเนี่ย เออ ความเคารพนับถือมันยกไว้หื้อส่วนนึ่งอ่ะ ความเอาแต่ใจ๋ของมันเอามาใจ๊เต๋มตี้เนี่ย เพราะฉะนั้นต้องระมัดระวังอ่ะ กับเยาวชนในยุคนี้รุ่นนี้ โลภะ โทสะ นะ เป๋นพิษเป๋นภัย โมหะ คือความหลงงมงาย โมหะคือความหลงงมงาย ฮู้เท่าบ่เถิงก๋าน หลง หลงมาหยัง หลงสะปะ หลงความโขด หลงความโลภ หลงความใค่ได้ใค่มี หลงคุณงามความดีก็มี คุณงามความดีนี่ก็หลงได้เหมือนกั๋นนะ เออ เพราะว่าจะได้ เพราะมันดีบ่แต๊ มันเป๋นดีแบบโลกีย์อะ มันบ่ใจ้เหมือนดีแบบโลกุตตระลูก ถ้าก้าวเข้าสู่อริยบุคคลจั้นตี้นึ่ง ตี้สอง ตี้สามเข้าไปแล้ว ความหลงนี่มันจะลดน้อยถอยลงไปเป๋นอย่าง เป๋นอย่าง เป๋นอย่าง โลภะ ราคะ โทสะ โมหะนี่ ลดลงไปเป๋นจั้น เป๋นจั้น เป๋นจั้น แต่อย่างหมู่เฮาปุถุชนตังหลายแหล่นี่ โอ้ นักแก่พ่อง แต่เถิงจะนักแก่สักเปียงใดก็ต๋าม หมู่เฮาตังหลาย ตั้งแต่ฮู้กำคนตวยป้อตวยแม่เข้าวัดเข้าวา มาจ๋นเถิงบ่าเดี่ยวนี้ เฮาก็พยายามจะหาช่องตางตี้จะลดละสิ่งตี้หนักจะหื้อก๋ายเป๋นเบา อันนั้นก็คือโลภะ ก๋ำจัดโลภะโดยก๋านทำบุญสุนทาน ก๋ำจัดโทสะโดยก๋านแผ่เมตต๋า โดยก๋านฮักษากายกรรมวจีกรรม อดกลั้น อดทนต่อสิ่งยั่วยุตังหลาย ตางกายกรรม ตางวจีกรรม บ่แสดงออก เถิงจะโขดจะเกลียดเต๋มตี้ แต่บ่ได้แสดงออกมาตางก๋ายตางวาจ๋า อันนี้ก็เป๋นก๋านกดสะกดทับเอาไว้ ก๋ำจัดโมหะโดยก๋านเจริญสติ เจริญสติสัมปชัญญะ ฝึกหัดบ่อยๆ พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ท่องเข้าไว้ ท่องเข้าไว้ อย่างน้อยๆ ก็เยียะหื้อข่มได้ ข่มโลภะ ข่มโทสะ ข่มโมหะได้ ท่องเข้าไว้ก่อน เรื่องรายละเอียดมันแป๋ว่ามาอย่างนั้น บ่ถ้าหากำแป๋มันเตื้อ วันหน้ามันจึงจะแป๋คนเดียวมัน ญาติโยมตังหลาย ถ้ามันก๋ำไว้แล้ว มันต้องหาตางจ๋นได้อะ วันหน้ามันต้องไปแป๋คนเดียวมันอะ ถ้าเอาไปแป๋มันเดี๋ยวนี้นี่ เออ เหมือนกับปอกก๊วยหื้อกิ๋นน่ะ หรือว่าหน้าเลยบ่จ้างปอกก๊วย เปิ้นเอาก๊วยหื้อแก่น บ่มีใผปอกหื้อก็เลยกิ๋นบ่จ้าง เพราะบ่มีใผปอกหื้อ นะ แต่ถ้าหากว่าเฮากำก๊วยหื้อแก่นนึ่ง เออ นี่ไปกิ๋นกั๋นอย่างใดนี่ เนี่ย แต่ก็ตั๋วเองแกะบ่จ้าง ก็ลองผ่อคนข้างๆ ลักหมายต๋าผ่อเนี่ย ผ่อเปิ้นแกะอย่างใด เปิ้นกิ๋นอะหยังมัน กิ๋นเปลือกมันกา ก็ว่ากิ๋นในมัน กิ๋นแล้วเปิ้นเอาเปลือกมาไว้อย่างใด ตั๋วเองบ่จ้างก็ลักผ่อเปิ้น เนี่ย อันนี้ก็เหมือนกั๋น พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง คาถาบทนี้ใจ๊ได้สารพัดปันจ่อง แก้โลภะก็ได้ แก้โทสะก็ได้ แก้โมหะก็ได้ ฝนกิ๋นตึงวันตึงวันหั้น เออ มันแก้ได้นะ ลองบ่เจื้อ ลองบ่ดอก ถ้าไปใผเยียะหื้อโขดอี้นะ ถ้ามันโขดมาม่ำมึก มันปอใจ๋ ตังงิด ตังงิด ตังงิดขึ้นมา ลองไปท่องบ่ดอก พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ท่องไปติ๊กๆ ถ้ามันกึ๊ดจะไปด่าเขา ท่องไว้ พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัต